어떻습니까? 이거 한번 저희 여러분께 물어보도록 하겠습니다. 코골이와 망막병증의 관계. 코골이가 심한 당뇨 환자, 당뇨 망막병증에 걸리기 쉽다. 아니다. 한번 들어보겠습니다. 하나, 둘, 셋. 말도 안 되는 이야기예요. 관련이 있을 것 같은데. 저는 그냥 뭐 환자 입장에서. 뭐 코골이 걸린 사람들이 그럼 다 눈이 안 보여야 되는 건가? 아니, 전혀 그거하고 관련이 없는 거죠. 관련 왜냐하면 없어요? 내 주위에 무슨 코 고는 사람이 한두 명이에요. 요즘에 다들 양압기까지 다 끼고 다들 잘 자고 그러는데 당뇨 아니에요, 그분들? 그분들 당뇨 있는 분도 있고 아닌 분도 있고. 캐나다 토론토 대학의 켄제로스카라는 박사가 연구를 했는데 네네네. 수면 중에 코골이가 심했던 그룹이랑 네. 아닌 그룹이랑 네. 비교를 했더니 이 코골이가 심한 그룹이 아닌 그룹에 비해서 이 당뇨병의 발병률이 한 30% 이상 증가했다라고. 매우 높네요. 코를 골다 보면 수면 무호흡이 지속되면서 어떤 산소 공급이 잘 안 되다 보니까 네. 또 혈관에 문제가 생겨서 결과적으로는 당뇨병성 망막병증이 생기는 게 아닌가. 근데 실제로도 연구에 보면 이 수면 무호흡과 당뇨와 어떤 연관성이 있는데요. 코를 곤다든지 수면 무호흡 자체가 다 수면 부족이잖아요. 이 수면 무호흡 환자를 측정을 해보니까 이 사람들이 탄수화물 탐닉이 2배나 더 많았다고 하고요. 수면 박탈 자체가 단 것을 자꾸 찾게 되거든요. 네. 그런 자체는 당뇨를 더 많이 일으킬 수가 있고 합병증을 더 가지고 올 수 있다는 얘기죠. 그 망막의 혈관은 정말 약하거든요. 그래서 그 순환에 대한 부분들에 굉장히 취약합니다. 그래서 한 번의 혈당 스파이크로도 그 망막병증의 출혈이 터지고 이렇게 할 수 있어요. 이 망막은 신경 조직이기 때문에 그 지배를 어디서 받냐면 그 뒤층에 있는 망막 혈관으로부터 지배를 받거든요. 네. 근데 이미 이제 저산소 상태로 신경이 많이 손상된 거기 때문에 그 손상된 상태에서 이제 저산소 상태에 빠지면 네. 거기다가 또 아까 전에 저분 같은 경우는 또 치킨에 또 콜라까지 드셨잖아요. 그때 혈당 스파이크가 딱 오면 바로 이제 당뇨망막증의 어택이 올 수 있죠. 일단 여러분 놀라실 게 국민건강보험공단 조사 결과 국내 당뇨 환자 수가 5년 사이에 50만 명이 늘었답니다. 그리고 그 전 단계인 분, 이분들 당뇨 예비 환자거든요. 그렇죠. 걸릴 가능성이 높은 분들 국민 중 3명 중에 1명, 총 650만 명. 대단한 숫자입니다. 그래서 당뇨의 진단 기준을 말씀을 드려야 될 것 같은데 네. 기본적으로 공복 혈당이라고 해서 8시간 동안 금식을 한 다음에 잰 혈당을 체크를 해서 이게 126 이상이 되는 경우에는 네. 우리가 당뇨병으로 진단을 합니다. 다채로운 즐거움 JTBC